단조로운 삶이 마음을 무겁게 할 때 나는 기찻길을 걷는다 곱게 뻗은 기찻길과 나란히 걸으며 잠시 잊고 있었던 따스함을 느껴본다 거친 숨을 몰아쉬며 앞만 보고 달렸을 기차는 이 여유와 설렘을 느끼지 못했으리라 너무 많은 힘을 써버려 연기처럼 타오를 힘도 없는 나에게 기찻길은 말한다 빨리 도착하는 것도 좋지만 잠시 천천히 가는 것은 어떠냐고 그러면 더 멀리 갈 수 있을 거라고 마주하는 풍경들은 숨어있던 미소를 기억하게 한다 지금 이대로의 나로 기찻길 속 풍경처럼 그렇게 살리라 경춘산 숲길에서 서울시를 쓰다